係係啊，各位聽眾，閣再歡迎攏總轉來聽檳榔福建的節目。今仔日咧，做咩事欲講這話題是高比，因為我這是後尾一个話題啊錄音的時，後尾一个話題啊，咱馬來西亞點聲已經是差不多欲4點了，你攏硬硬聽掉未？聽起來講的時候都袂泡這一個高比來啉。我這禮拜我學題是講高比，我人的誒特別嘉賓就是老椒叫起老椒，遮講歡迎。 Hello，大家好。老椒英國中歡迎。 Hello，大家好。老椒，Burberry 超級白，奧茲比。 Hello，大家好。哇，伊英文就叫伊 Burberry 了咯，英文。了啊，閣有啊，玻璃玻璃杯，玻璃杯是叫做玻璃杯啊，了閣有啊，閣有鐳杯，這間是德家機歡迎。 Hello，大家好。了閣有有這部有鐳杯，H&M 啊，不都買啊，歡迎。こんにちは。こんにちは，了閣有 nasi lemak 歡迎。Nasi lemak，我可是過聽著伊。 Hello，Hello。伊吱吱彈呢，伊聽著伊吱吱彈。愛聽，無啦。西洋睏啊未？睏啊未？你真係趣味啊！馬路起來呢，伊是 doctor 呢。幾久哦？你你你關到人了喲？啊，巴魯啊，無啦，伊巴魯落難跑哦。哦，你你放西呢？放西啲得咯。啲我人的身軀哦。哦。伊壓到落就放到落，你你放啊？放西只細粒爾。哦，你你只你幾粒放起來係入喙呢？食啥物？你食啥物啊？我想欲試一个啊。哦，會使，伊伊伊食果子啊？阿 John 啊，哈，我袂記 live shit。你食果子啊？啥物款的果子？甜的果子，伊暑假食甜的。 N G N G。等陣來過來過，等陣等陣。誒，他那是。這是 second opening for a YouTube 的人，我在飛機 start。YouTube 人若是講你莫莫無聽著頭前阮講話，你就欲走過去啊，檳榔福建 .com 的網頁會聽 podcast version。OK，來啊，這個英國中講欲試 on 啊未？碰觸啊，未 on 呢？敢若說是 off 掉咗。啥物？啥物碰觸？啥物碰觸？啊，來。 Actually，伊毋是碰觸來啊，伊是啊，OK 來。講嘅搏心來。哦，波 Sugar glider。 Sugar glider。 John 下擺會使做這個 pet 的，哈，會使會使，啊，會使做 pet 的 pet 的話題，我覺。 OK OK，我實有寫起來啊，後未做著過。我一直食拄睏啊。了閣有老椒磨蘑菇。 Hello。一間拄下，就是講一間拄啊。了閣有啊老椒啊大粒頭歡迎老椒。歡迎歡迎歡迎。了閣有我人定金來啊，遮公囝，遮公介紹來。popcorn 羹毋是啊？啊，叫做啊 popcorn。欸，等陣，等陣我寫起來 pet。等你看我的，看我的大肥，我大肥都睏。媽媽，哎喲！我大肥都睏。哦，細啊，拎一位，咱嘛咪拎一下。拎啊嘛！哎呦，細樣啊！哦。你大肥肚，哦，佢嘅爽我咯嘛。你你水呢？哦，係係。起來啊！哦，酸。彼個古板時，彼個魚啊，人人人彼個魚啊，螺絲，螺絲，彼個烤哩烤哩啊。哈哈哈，啊對。欸，了閣有我人的新椒是叫做咩名？新椒？我換啊換名啊。哈，換做咩？多多米啊。多多米哈，搞搞搞搞搞。多多米。多多米。啊，OK，多多。多多米，多多米，我問你，你啊是按怎聽著檳榔福建的？啊，拄著安弟就講。哈。拄著伊伊共我講的。你到底英國的？啊，我佇英國，我佇英國。按怎拄著伊攏去食多多米啊？我無啊，去去。食咩？去佗食？Sorry？去佗食？啊，City Centre 那邊啊。你人再拄著伊啊，只公路，按怎會知講伊是檳榔囝？講伊伊講話嘛，伊共伊朋友講話，伊朋友伊个朋友會曉講福建話，伊袂曉講嘛。哦，伊會曉嘛？怪好嘛？伊講伊袂曉講。特別伊 OK，無你逼伊無法事，所以你你共你朋友會曉講福建話咧，有兩人佇講就福建話啊。伊朋友講福建話共伊，然後伊講伊伊共伊朋友講，伊共伊朋友，伊共伊朋友，因伊伊因伊朋友巴厘話。然後我就想，按怎伊朋友講福建話？啊！按怎伊會共伊个朋友講無？伊个朋友講一項話，伊講一項話。然後嘛問伊咯，攏是你個講檳城福建話，啊問伊咯，你是檳城福建人啊，嘛是咯。哦，欸，特別你啊，多多咪，你共伊講的，你朋友，按怎你朋友無來啊？其實 K S 打落啊，K S 無佇啊。哦，K S 敢若使啊。無 join。你咪 join。 K S 無 join。及小及小，K S 及小。了，多多咪，多多咪，我問你，你共你朋你朋及小共你講福建話了，你共伊講咩話？啊，唐人話，唐話。唐人話啥物？哦。啊，你到厝時是講華語的哈？啊，較濟講華語。哦，了你厝內人袂曉講福建話啊？會曉會曉。哦，特別共你細漢大漢家己共你講華語啊？啊，對對對。伊伊共伊人厝內人共全講福建話？我基本上講，我的嘛，我的講出來講講福建話，我其我就肯講華語。特別 actually 你嘛，你 actually 福建話袂流行啊？我是聽。但有的有的字我袂曉講，袂要緊，我人有的字較深，我袂曉講，特別袂要緊啊。你你關事啊就好啊，你看英國中英國中啲伊是到佇啊美國讀冊，細細漢就到美國讀冊，欸，伊伊講。啥物美國？英國英國啦。英國。無講細細漢啊，無講細細漢啊。英國。我是。你你我我是我是飛飛過來讀大學爾。係啦，就是咯。嗱，之前到英國的啊，學英國的陸軍啊，叫咩嚇？英國中，英國中，伊到美國，美到英國 shit。哎呀！你到英國，你英國幾歲啊？你來英國時是幾歲？ 12歲，13歲。 12、13歲，當今啊，當今伊伊80幾歲啊？咋當今？係咯。佢80幾歲、100幾歲啊？做老歲久啦。老歲久，我我是英國較久，甲我大啲馬來西亞喎。哈哈哈！你到英國偌久啊？嚇，到英國偌久啊？英國中。英國啊，我個哇，較三十幾年嘅了。 30幾年啊！嗱，伊嘛會曉講，伊嘛會曉講福建話，所以你應該會曉的。你講關事啊，就會啊，到到未？我就是叫伊來哦，講這邊有一个老君。古早袂曉講，當今做博士了。哦。啊，所以講你來啦，你來。啊，你你你來英國偌久啊？啊，一個禮拜哦。我把你個來呢，阿對。哦，一禮拜哦。啊，你我報嘅你嘅個嘅個個一年後，你就商量商量啊，馬來西亞商量檳城啊，還是你就不來聽檳城福建啊？逐禮拜。你你到底你毋捌聽過啦？到底檳城是毋捌聽過檳城福建啊？毋捌毋捌聽過。你到底檳城的時到佗一個？到底讀冊？到底是區的人？北海。哦，北海。你你捌毛毛菇哦？成個十大人大啲北海。無無無，你捌你捌威比娃娃哦？好啦，講錯人了啦，無相區啦，伊是伊是大沙卡毛毛菇，毛毛菇是大沙卡。好啦，是威比娃娃啦。你你他沒有燈，他沒有燈。啊，巴干仔啊！哦，巴干仔啊，知知知。哦。了了，你你來你你是一頭到佇北海位來英國，敢還是有去別位讀冊啥物？啊，佇馬來過我去檳城的彼个 Indie 啊，Indie College。哦，布魯 Indie。 Wrong wrong. I I'm driving into Derby. Shit. 擺唔著啊！哇！欸，你你布魯 Indie，你到 Indie，Indie College，Indie College 是佗落啊？丹絨布亞呀，Indie。 Equatorial 位啦，Equatorial 是佗落？哦哦哦，Equatorial 位啦啦，哦哦。嘅占卜。電機都大位啦。哦，哈哈，欸，你來揣我咩？你來揣我哈？我去頭看你幫緊你響。你去到你路來哦嚇？我去頭看你嘛？你來揣我咩？不會掩面。但是我個無去水掉。對啊，OK，到一個到了因啲哦，所以到邊讀讀讀幾年啊？啊，幾個月？他那他幾個月啦？啊，他2年。哦，他那四年本來你到底喺邊時到底是夾邊兩個？到底你立先喺邊啊？都是來回嚇。哦，你搭搭一堆啊，搭一堆北海啊！我咧坐你坐 helicopter 啊？冇啦，阿祖，你下邊家去 highway 就見啊，對本對本對本。我就見了嗎？因為我嚇我幾乎本是，我幾乎大，按照注意聲是怎啊？對對對，我啲做咩嘅面？誒，最先是國機，國機是講錯話啊！嚇？嚇？就是是國機啊，一個人來國機啊！最最是 cookie。啊，唔知我看到一個人名做 cookie 的，是唔是新的？是唔是？好啊。咋講介紹一下 cookie？跟 cookie，他們來。 Cookie，where is cookie？咪記咪記，咱講先，咱教咱教這個獨特面講先。獨特面你住那邊，哦，你無住檳城，你是去那邊讀冊啊，獨自來回。啊，我是住北海了，佇檳城讀冊了。哦，你有常常去彼個立新誒誒，這叫咩 Super Tanker 的食？ Super Tanker。有去兩三擺爾。哦，你常常去，常常去檳城是去佗食？我是佇 Queens Bay 本有，了加一個叫啥物啊？我袂記得邊叫啥物名，是我的朋友的店的位來，我食雞飯的。哦，是南法。啊，是新南法啦。啊，特別哦，就我講嘅啦，哎，伊應該。 Super Tanker 咪是經新南法。我 niece 應該百二嘅。哦。嗯。誒，你福建話袂歹嘛？點解是無關係講？若巴到你及小個你講嘅時候，你該及到啲福建話啦。會，我會 try 看啊，因為我較慣是用唐人來啊華語去講對去。啊，特別係關事不要緊，關事啊關事啊變絕症去，刷清嘅定。咱特別較學起來講福建話啫。啊，那來去啊，咩事啊？嚇？哦，咩事？你是北海北海有大過。你朋友佢都做隻大下，及小做隻佢都做隻大下。啊，豆豆面。嗯？豆豆面 connection bad。嗯。 Cookie Cookie try to say something but Cookie 講哦。未未未。無聲，Cookie Cookie 答喎。 Hello。啊哈哈。Cookie hello 住住來哈。住住講。 Cookie。 Hello Cookie Cookie 你你是住住遮講介紹你的啊？啊，阿姑我 join 了真久了，特別當今 Daphne 個在啊。哦，你捌講過，你是講講講錯話是怎樣？無啦。 Cookie 你頂當時來是講咩？講幾個數？哦，真久真久真久，我學你做你的啊，檳城福建 ghost story 點是啊？啊啊，幾個數？阿頂你逐個禮拜你有一個啊 ghost story 的 slot 嗬。逐逐個月，一個月一擺，嗯。嚇，真係是嚇。了，你你當今佢是當英國啊？哦，當咗英國。哦，你你頂到你來是往學叫咗咩名？歹勢，淡仔算無好歹勢。啊，袂緊袂緊。估計你的淡仔無頂到你來是你我人叫咗咩名？袂記了咯，那幾年了。袂記啊，來，佢欲上過新的福建話名？福建話是檳城講。若是講當今愛叫啊，講一個名你吼，你是貴達南話。貴達南哈，好食好食，貴達南講不得了。當今啊，可能人是食，那檳城個人的名啦，咱有做一食物件，骨肚嘛用啦，貴達南嘛，地家雞啊，烏豬米啊，啊，閣有閣有豆豆麵啊，你看閣遮講，哎呦，敢若食。我拉水對去話你較食啊咧。閣 nasi lemak。啊，nasi lemak，無 nasi lemak 走去啊！啊，有有有，聽過聽過。哦，有聽過。 nasi lemak 真好食。你話你對檳城啊？啊，這個不得買哦。我 last week last weekend 對去我 cousin wedding 嘛。有有食啥？落大雨。有知啊？檳城落大雨，落到袂停袂停啊！嗯，落大雨。啊，是咯是咯，weekend 啦。嗯，我 weekend 時有對去嘛，我 cousin wedding。 OK，來咱咱問到啊，是啊夾小，啊不不是夾小，啊雲吞麵。開換名咯。篤篤麵。啊，篤篤麵，篤篤你你不知你甲你不甲甲夾小講福建話咯？欸欸，我會睇看。嘛，練習者練習者。你講講會，你你會，你都會講，你都會曉講，你是無關係講呢？練習，加加加少講。啊，你無關係呢，你都會曉講，你唔是講袂曉講，裝啲炒菜啊！哇，啊唔知啊，毛蘑菇坐咧邊炒麵。我冇當啊！應該中，應該中來，應該中。你煮食啊？無了，你食無了，你煮啲我先是毛蘑菇在一邊講嘢。應該中我看你煮未？我是煮麥記麵啦，無啥物特別啦。哦，你加料？餒爾。嗯。餒加番椒，番椒。 Roundabout at the second exit and then leave roundabout at the 我 second exit. GPS 啊，加工 GPS。加加工的車好料的。哈，做咩事咧？佢講話啊。加工，don't turn left。 Straight, straight。加工，pay attention。慢慢就講話。啊。加工，don't listen。人都講話，阿都唔敢去。加工，look a ghost。但係掉可能實冇。加工，a ghost。等陣有呢個 ghost。誒啊，到過達啦嘛，你到到落下邊嚟？啊，我頭我住Georgetown 有嘅，我伊個隔壁隔壁，你知檳城無？啊，知知。啊，知。 Take the second exit。啊，當今嘛是32咯。嗯，對。 Mansion。啊。哦。 Stay straight on the current road for the next 2 miles。呢邊本正正是有淡薄物件，本了這是天哈，聽得到死本。特特我本真正物件。哎呦。過大浪，大陸，大陸過大浪，馬路就來呀。哈。哈。啊，and then after that 是啊，咱搬 from 搬 from 那邊32 the mansion 搬去奧萊哦。哦。奧萊是得咯，你識講講係。哎呀啊！我愛擔撞你後尾。唔是唔是，我係你係咩啊？哦，你啲間 pertanian 啊？哦，講樣做就是做 picture frame 啊，做鏡啊，邊咧。頂數做 AD 咯，AD block。哦，來是熱鬧，哦，熱鬧，OK，熱鬧。 Sorry sorry。嗯嗯嗯。啊對。 OK，來來來，講狗幣啊！啊，我俾準備一張啊。啊，叫我看。毛蘑菇白頭啊。過過過達蘭你是你是幾時啊？係咪？過達蘭女朋友啊？你是是啊。我怎麼你來 break up 去啊？講走。啊，你你是你是帶啲啊 cerita hantu 來啊？嚇對。多多面啊，多多面啊，你。知啊。多多面你讀到你 keyboard，但我聽到咯咯咯咯咯。OK，來啊。誒，咱咱你咱你唱話大王無來啊？無來喎，冇啊喎 room。一、二、三、四、五。哦，冇啊，未接啊。九十哈，Skype Skype 那是 Skype 嘅。啊。等我看啊。我使退出不要緊。哦，我退出啦。不要緊，不要緊，不要緊，唔使唔使唔使，伊無特別，伊伊無入來，你嘛會知。我無我無話地講啊。個幣咧，個你啉裝正無啉個幣的人。起手呢？就就無買夾燒，買夾燒。啊，講到個幣啊，我就哇！你那個人無可能無啉個幣的喎。這是毛毛菇，你免講無啉個幣，要白滷啊！硬死硬死，佢叫你拖，叫叫我拖幾若粒皮對可以。哈，你不要咩物件咩物件，個幣安尼 Nes Nespro Nespresso 啊，咩咩 K cup 啊咩啊。毛毛菇家己講。嚇，無啦，做做車爾啦，也你吸收對嚟啦，你個買機啦，無啦，淡薄爾啦。誒，你機在馬來西亞用啊？會啊，加掉伊話啊，爾嘛，你個另外接過爾嘛。哦，所以上電啦。啊，伊無得上上的。哦，了了，你是家己慢慢個，等我我欲問細聲，我問我欲學啊，彼個係你較無較無無咧搞十個半夜嘅，迪家基講成迪家基，迪家基你 mute 掉，你記你 mute 掉。迪家基我會問你，你啊，直接啉咖啡啊這，迪家基個 mute 掉過啊？唔知困去啊冇。冇啦，頭先我就聽你講過。哦，OK。 OK，按呢予予這個 nasi lemak 講先，nasi lemak。你 suka 啉咖啡哦？ Suka。來，你 suka 啉按怎的咖啡？直接啉就這。嗯，直接真哦，阿安看咯，tapi 我 suka，我 suka 酸的咖啡，較酸的。哦。酸咖啡咩？嗯。誒，I mean 無無，我 suka 無，我無 suka 酸，我無 suka 酸的咖啡，我 suka 苦的咖啡。苦哈？啊！注注意下下嘅咧，大聲話解話解。你 confuse 啊，confuse 我們 confuse。如果是 confuse，我無 suka 酸的，我 suka 苦的。咖啡酸是 when 你成日泡，你泡成熱的時候。我毋知哦，tapi 我去啉成個我，伊成個 acidic 淡薄的嚇。成個我啉彼個大嘟的咖啡啊，彼個誠貴的咖啡個了啊，我覺得伊是酸的哦。哦。 Tapi 有的咖啡，彼個 coffee bean itself 啊是苦的。你邊都是較較 roast 較 dark roast 較濟。我無相的，伊無相。來咖啡啊，無無佢講話無像按怎蝦米是酸？伊是毋是伊咖啡煮的是？無 the way they roast，啊講，了後伊邊的伊邊的整啊，哈，所以有 dark roast，OK，了後有 mild，了後有 light，有 white 嘛，所以伊無伊無炒甲按呢香的吼，伊無加誠濟物件，伊無無按呢酸咯，伊毋是講酸甲誠食啦，伊是酸尾。啊，酸尾。你啉了了哈，你搞到你當後尾有影你感覺到哈，伊酸酸。然後 star 淡仔講彼個 star 嘟的呢，你除了你 long 彼個，你啉彼個long black，你才會 feel 到酸爾咯。The rest 敢若較濟 sugar 的嘛。哦，真濟有真濟牛奶我無 suka。啊。像個 latte 啊，cappuccino 個了有真濟牛奶我無 suka。你你你平常時無啉牛奶本呢？ Tapi 真少啊，無 suka 啉。Tapi 無牛奶我本袂哦。你啉過比上馬來西亞，當然你就到了我袂記啊。馬來西亞？你到馬來西亞？到 KL， tapi 你是 originally from Setia，不是安順。安順哈對。你啊，你平常時啉啥個咖啡店的咖啡咧？你是叫咖啡烏冰，咖啡烏還是咖啡咖啡冰夠？哦，愛夠愛 remind 伊愛夠無夠我無 suka。咖啡冰夠 means 有 milk 咧咯，有 condensed milk 咧咯。無得掉啦，咖啡烏哎對。 No no，咖啡冰有 milk。冰 yes 有 milk，咖啡烏冰。咖啡烏冰哈對對。嗯，我無 suka 太濟 milk，tapi 無 milk 我不袂哦，真正奇怪。哦，無我知你無相款的，因為人食的是伊是牛奶膏來，牛奶膏的牛奶佮彼個 latte 的牛奶 fresh milk。 Latte，伊毋是講這隻，I mean 毋是 necessarily fresh milk 本來 tapi 伊食這伊會伊伊無無咧這水的嘛，伊是啊牛奶個了，所以伊會伊 base 是牛奶來 base 來，了了淋多。 Tapi 咖啡烏，tapi 咖啡烏本無 suka。咖啡烏你本無 suka。啊，整個 miss 一個物件你看。了你食你食咖啡攏咖啡有下糖的，還是食無下糖的？無下糖。哦， if 會使，if 會使無下糖啊，tapi 咖啡冰你都袂啊嘛，咖啡冰。啊，是咯。啊，咖啡冰嘅咯嚇。啊，佮伊講莫按呢莫按呢甜爾咯。啊。 Tapi 像啊，我 daily 的我是啉 three in one 的啊。And then 哦，我共你講，我好一日哦，我去 Indonesia，我古早我是啉彼個烏脫的 three in one coffee。哈哈哈。 And then 嘟 down。嘟 down。And then 我我一日我去，我一日我去。我就是我去印度尼西亞，我佇街路邊食彼個彼個麵啊，你我愛啉咖啡嘛，我阮亂亂亂亂點我 OK 啊，一個啊，至少叫啊一個咖啡啊，我啉啊哦，哇，真好好啉哦！因為看伊是啊 3 in 1 呀，伊是叫luwak white coffee 啊。哦，真好啉，但係伊無 luwak 的，伊是 brand 呀，哦，啊，伊伊名爾。欸，我去買哦，我去彼人的啥啊，啥啥物兩個按款哦。啊，我去買10包哦，that means 有十100個 sachet。哦哇！白咖啡啊！你我對來，我啉啉啉了哦，無了哦，哇！我真啊驚啉哈。啊，是啊，我本去揣哦，我妹啊，有有蝦米人有去 Indonesia 的啊？online 無啊，online 係沒我 online 好我好一道我去揣 online 無，and then 我本 OK 咯，我本啊買啉哦。你做家咯？我介紹你你用下個 apps 叫 Afro，Afro 叫。 Tapi Afro 是新加坡的咩？我有聽過。 Anywhere in the country。 Anywhere in the country。 Which country？ That means like Indonesia 係，你去揣 Indonesia 都同幫人買嘅對係。啊。哦。啊，Afro 法。哦，tapi 袂記，tapi after that 哦，過一擺我們我 suddenly 想到，欸，彼個 coffee 哦，我去去揣哦，喂，我揣到哦，佇馬來西亞有一個 distributor。哦。啊，你我緊緊去 contact 伊啊，共伊講我愛買啊，你伊講伊是 from Kelantan 還是佗落的？你人講，不要緊啊，我共你買，我我我一擺我去 order，I think 50包。That means 500個 sachet。哦。然後伊講，哦，不要緊，我會使，我會使，行去 KL 予你啊，because 伊本愛去馬拉個 or something 啊，你 OK 咯，then until 彼個 COD 時，伊來揣我的時，伊來到我的university 予我，伊想講，我我共伊講，哦，想你是店啊呀？啊是咯，伊講夾 poster 啊，伊講哦，你你你是佇 cafe 買是買是毋是？哦，你會使放這個 poster 啊？Oh my god！我咖啡店頭家數，你個出名嘅。你講我咖啡店的一個 customer 呢，特特別。你當見你個有？笑，有我有三 box。 Oh my god！嗱，做咩事無相啊？伊味素你講？我我毋知，我真正 suka 哦，我我知印印印尼的 bean 當今真正出名了，真正濟國家愛伊人的 coffee bean 了。哦，因為伊人做甲真正芳，哈，伊人伊人roast 甲真正芳。嗯，真正無相的。哦，了了，伊伊是 3 in 1，伊有甜哦。有啦。哦，伊有 less sugar 的，伊有一個，伊伊有，伊講彼個 less sugar 伊是 import export 去 US 的咧，maybe 你會使揣著。啊，luwak 咖啡啊，嗯，3 in 1，3 in 1 的 three 是毋是牛奶？伊個咖啡佮糖？sugar，嗯。哦，你咪是 2.5 咧，actually 是 less sugar 是。減糖嘛 2.5 咯，sugar 跑個一半嘛。了了，個別人咧，別人攏是個食蝦米咖啡？大家記對哪樣？大家記，但我每日是個食咖啡。嚇。哦。你去泡咖啡嚇？是咯。來，你食，你特特煮咖啡啥物？是個食？我是特特煮食烏冰麥料。哦，無糖啦。無糖的，咖啡烏無，咖啡烏無糖的。哦，烏冰麥料，你食熱啊？還是哦，特特擺食冰？食冰的。我們想。冰的較好食。較好食。烏冰麥料，我較濟是食，我較濟食啊烏冰餃子。烏冰餃子哦。嗯。因為淡薄糖特別，伊個烏冰伊個咖啡是夠的。因為我毋知咩事，我來美國誒，我無咪食過，無咪啉咖啡呢。伊啉了咖啡，我做 nervous，我成我成食食 nervous 呢。這是我 caffeine 的事啊。了，你心臟跳骨咯。我就是我聽我成食成食 anxious 呢，特擺。哇，heart palpitation 啊！即我伊個毋是我毋知講伊跳快還是啥物，特別我只愛想我成日食這味店，然後我想，嘿嘿，然後喘啊！毋是穿嘛，係看到看到 OK white coffee，我 share screen 了。應該點做咩翕 selfie 啊？我我被 download 一個 email 伊個 message body 未落，唔知。你都驚較管這個 reception 較好呀？好啦，特別最近是我的 WiFi 真正快了嘅，所以無睇我做。欸，你有 Plus 的 phone 呢？Yeah，你 phone 7 Plus。你 phone 是唔是教我這隻 order 的呀？上上哈，上上上個你 7 Plus。咱到底係你？會記袂人檳榔啦，檳榔哈，去檳榔就 order 了，看啦。啊，Jet Black 嘅，Jet Black 對對對。OK，啊，英國中咧，你個 kopi？哎喲，欲講 kopi 啊，我毋知大陸欲 start 咯，我按呢幾種嘅 kopi。你欲講 kopi，你就欲講蒸嘅 kopi，若是 blender 嘅 kopi，你就欲講 Arabica bean，若是 Robusta bean。如果我毋知喎，你解釋下，我無明白。你欲講有摻 chicory 還是無摻 chicory？你買 kopi 店嘅 kopi 啊，真正好啉，因為人係 chicory。上個你知蝦米蝦米國家無？是法國嘅啊，法國嘅 kopi 人摻 chicory 嘅，所以嘅。越南嘛是對法國啊，係 chicory。較無咧濟，無較哈。哦，特別無咧濟了，伊人嘅 kopi 是青嘅 kopi，然後上個你講啊，蒸啥物？蒸啥物？蒸是標。哦哦哦哦。我毋知伊伊毋是對毋對啦，我你知啦，我講話是特別走音的啊，走音。 But OK，無參的啦，是無參的。啊，無參的，你但但你講你去美國時，你無啥物愛啉 kopi，因為你啉的時，你會成個你會心成個無袂袂清的款，是因為伊人產到美國的 kopi 啊，伊的 quality 較較好了，伊人的 kopi 較較正了啊，較正，較無參了。頂擺你會記得，60幾年的是70幾年的是，美國的 kopi 人是真正就真正出名是真正清的，真正清清，真正真甜呢？哈，成個甜呢！你去 diner 伊 kopi 真正清的，他那無相了，他那伊人的 kopi 是真正好好的好的，真正真正清就知了啦。伊人用 single bean 呢，較濟了。特別我關時啉的吼，我啉馬來西亞的 kopi 吼，馬來西亞 kopi 我會啉哦，特別來美國的 kopi 我袂啉。無可能這個邊呢，所以你若是欲講，你若是欲講 kopi 店的 kopi 啊，我的第一暑假的是，我去個慢慢買，個慢慢有一個真正出名的 kopi 店叫海冰，海冰這敢若這個family 呢呢。家庭。啊，這個家庭呢，過這個 kopi 店的。哦，用出來成，你來出來成。伊個名是海冰，伊人嘅 kopi 呢，伊有賣予你的，伊賣伊個毋是賣伊個 kopi 粉啦，伊賣是 kopi 粉啦。所以哈，然後逐逐擺買伊 kopi 粉，佮人是想上個 kopi 店的 kopi 就是了啦，毋是上個人European 啊，人 Western 的 kopi，伊是上個馬來西亞 kopi 店的 kopi。第好的票呢是我是這個 kopi 店的啦，海冰 kopi 店海冰。啊，比如若是真正愛食啉 kopi 的人啊，你若是啉著意大利的 espresso 啊，別个 kopi 就無袂袂變了。哈，按怎按怎？espresso 是第第正嘅第標第好嘅 kopi，然後啉 espresso，因為 espresso 啊，攞伊個話 espresso 本真正濟人講毋對的，人講 espresso，成個是一快嘅 kopi。Actually, E E S 啊，毋是 E X。伊毋是 espresso，伊毋是伊快啊慢的意思。Espresso 是意大利的話是愈甜甜 pressure pressure 哦甜，愈甜伊個 kopi 粉的是，了了 kopi 個嘅伊個伊個 kopi 粉本身較幼，你看 espresso 的 kopi 粉啊，伊人加到較變粉嘅。成個好啊，成個成個按怎講？嗯，然後咁多都冇得成個粉咯。哈哈哈，成個無粉的粉的呢話，真正幼的。所以伊個真正幼的粉啊，你下佇內面伊個伊 pressure 伊低，甲真正大啦，16 bar、15 bar、16 bar，加了伊個味素了出來。哦。加了伊味素出來，伊個色，伊個味素，伊個苦加了出來啲內面伊個咖啡，咖啡加了攏總出。哦。都你啉的時呢，你 baru 啉的呢，按呢按呢淡薄呢，你按呢啉淡薄呢，哇，你開哇！伊特別問你 espresso 係你訂出啊，你泡出來的咖啡啊，你至少啉 straight 啊？無啦。啊，你有參哦？無。我若是買較濟水啉呢，我參做可以 Americano，啊無啊歐洲的人叫伊 long black。long black 是 basically 成個 Americano，你做 espresso 你加下熱水可以較較懸，哈哈，可以袂按呢苦啊。所以我的物件是我的頭殼頭殼，予我呢第要第要緊的物件是我的 espresso machine。啊，我 espresso 呢是正正意大利的 espresso，是 Gaggia Gaggia，是 original 的 brand 呢。哦，所以你你泡 espresso 你家己手泡啦。哈，所以我的厝若是燒呢，我第一頭先先我走落這邊，掠我 espresso 的面我走去外面。你要緊的是你 espresso。哦，對，緊是我 espresso。你 espresso machine 真貴毋是？我毋知啊，人哋我是你人。哎喲，好命啊！我問你，OK，所以我再講下，這次我都無咪知啦，因為我來美國，我上個啉咖啡冰啊、烏冰啊，啊，茶咖啡，啊，你看你物件我啉到馬來西亞，我是誠少去啥，上個 Starbucks、Starbucks 啊，是倒來去叫咖啡的。了我到佇美國，我們無叫無啉咖啡的嘛，所以我會再講，你頭仔講的吼咧，espresso 是伊的。泡伊 brewing 的 technique 伊人做的，哈，伊人做咖啡較了是 espresso 出來的。所以你若是欲啉啥物款，macchiato。哦，所以到底 start 較了是 espresso 摻的。啊，較了 espresso 出的。哦，但 unless 哦，咯，Americano 毋是 espresso 咧摻著水的。 Americano 是 espresso 摻著水，cappuccino 是 espresso 摻牛奶、牛奶、牛奶、steam 的牛奶。steam 的牛奶做可以配。哈哈，啥物啥物哦，steam 的牛奶是 espresso，哦不，steam 的牛奶，steam 的牛奶是 cappuccino。啊，你是 cappuccino。那 latte 咧？latte 是 espresso 摻牛奶，平常牛奶。哦，OK OK，伊無 steam 啦。熱啊，熱的牛奶哈。 OK OK，我明白啊，當佢無個明白呢。了了，你嚟使講，嚟使講，你你成個講泡 espresso，你特別加個真正油，了擠擠擠，特別 compress 擠去遐邊，了過來沖，伊沖咗，主要以後我看伊的 espresso 的拗。 espresso 的粉，espresso 的粉呢？你家己加還是加變咧？無無，我無我無。 coffee 好了誒。哦，你無 grinder 哈？無無，你若是欲買 grinder 做 espresso 的的咖啡啊，真正貴，無半人有佇厝的啦，伊是 industrial 的，你看。哦，較較懸淡薄啊，哦。你看，伊是真正油的。這是用咖啡機加緊的油啦。毋錯，哈，了我你你你欲邊啊？我行過一個，這個是平常的做 French press 的啊，French press 的咖啡粉了，別個咖啡粉了，我予你我邊予你看。嗱，John 看到我的 grinder 成個加白菜。哈哈哈哈哈哈！這是加 cappuccino 呀？無加咖啡粉呢。哦。呀，actually 我想你袂看到啦，你無夠人清楚哈。啊，你袂看到，這個是伊較粗。啊。這個比較粗。你 espresso 的真正油，真正真正油，真正油就米粉的。哦，好，我看到，我看到。啊，你你袂變的。佇我的厝呢，我有按怎這種的咖啡，我會做 French press，我會做 Aeropress，我會做 espresso，我會做percolator，我會做 filter。哦，你是個第一世界是 espresso 啊？按呢第一個是 espresso，because 加了伊味素出。所以你是食是個真正無、真正無、真無的 flavor。哈，伊味素真正特別無啦，你看啦，你看啦，啥物點聲？阿暝是我較濟是啉的咖啡是真正用的咖啡，早起時呢，我較 suka 我的法國的咖啡，較像較馬來西亞咖啡店的咖啡，了較 smooth，了較無按呢苦，because 人較 chicory。了你看啦，你有啥物咖啡？應該對，你愛這個咪？什麼來？看到。我看，我未看到。 Greek coffee。嗯，Greek 嘅 coffee 我唔，哦，啊 Greek 佮 Turkish 嘅 coffee，伊人啉啊是只結結的。然後伊人係佇內面，伊係佇內面嘅 press 說，伊人本係cardamom 是叫啥物啊？哦，cardamom 啊，我本袂曉啊，你咱係 cardamom。啊，結另一包一包一包，然後呢，伊伊。哦，結另一次，伊人本係結另一次成香的哦。哦，tapi 啊，伊人Middle East，伊人嘅做 kopi 啊，無相佮別人的。你看平常的人，你做 kopi 的時候，你用熱水，因為熱水嘛，就變成個99度、98度，你袂使100度，100度呢，你燒著伊 kopi 了。嚇，tapi 你若是去成個 Turkey 啊，Turkish coffee，還是 Egyptian coffee，伊人燒的哦。伊人燒的，tapi 你袂食著伊會燒的味素，因為伊人下 cardamom 內面，cardamom 也是 clove，因為摻香料落去啦，所以你袂食著伊燒。嚇，because 伊人煮煮個比說，伊人予伊的喙，伊予伊的水滾的哦。水滾的，然後伊人本是有伊人的 custom 的，你若是是哦，ceremony。嚇，你若是是紅教的人啊，紅教的 Middle East 的人，你予伊滾三道。哦，Trinity，Holy Trinity。你若是回教，回教的Middle East 的人，你予伊滾一道爾。哦，我想五道，十八樣五道嘛。無啦，無啦，仲有 five pillars of Islam，無無無，你看滾一道爾。了，我問你，你泡你泡咧啊？你講啥泡咧 chicory 個 kopi，你是按照用啥物 method 泡的？French press 還是 filter？哦，French press。 French press，French press 是 OK 啦。French press 伊可以，你有 medium 會可入去內面，因為伊的熱水摻佮伊的咖啡粉佮真正久。你若是做 filter coffee 呢？佢 filter coffee 是一個茶軟的 coffee 了。茶無可的，因為伊的水，伊的熱水無摻佮伊的粉佮熱久，伊凍咗粉啊，伊就跌落了。啊，咱這咱咱講應該對咱講啊，weak strong 的 coffee 嚇，咱應該是講應該是叫做清較厚的。你厚的 kopi 啊，較厚的 kopi，特別是真正。一個意思，我伊的味素本是閣一個意思。伊伊的苦，伊的 roast，伊的燒的，你知無你煮的，你欲做 kopi 的時，你就欲煮的嘛。炒炒，啊，你是做伊的 roast 啦。所以有的 roast 是 medium roast，有的 roast 是 dark roast，看你煮偌久啦。你若是煮真正久的呢，你的 kopi 較苦；你煮較無按呢久呢，你的 kopi 無按呢苦。特別你無伊的味素的時，你無伊味素出來呢，是你的 method，你用你的 method，用啥物 method？That's what I'm talking about。你你用若是無，你袂加了伊味素出來呢，你用 espresso。 OK。你袂淡薄爾伊味素出，你做 filter。你袂將將的味素出呢，你做這個 French press 按呢款。哦，明白明白。OK，看個到底來問你，別人別人咧，別人有啥物啊？這個粿達南，這個啥物 kopi？粿達南困呀，粿達南這個叫山丹。按怎嚟使？你粿達南無？係啦，我是粿達南咯。是咯。我聽聽了人講話 kopi 啊。你你啉 kopi 哦？你喜歡啉按怎 kopi？啊，我 prefer 你，我喜歡啉 kopi O 咯。 kopi O。kopi O 馬馬來西亞落地啊。嚇，馬來西亞較濟，對，本來是我都買彼個係咪執四粒啊？四粒。 Two in one 呢？吸大尾啊！吸大尾啊！ I think so，成日是車可以 packet。車紅的。嚇對。哦，你有啉啊？啊，這第一記你有啉者？啊，古早我啉啊，but now 無啉啊。當今你較濟啉啥物？你較濟是出去外面啉，還是佇厝裡泡？第一記咧？第一記，第一第一記。這個這個票是無？對對哈，紅紅青青個紅的對。哦，我捌看過阮這票。哦，這個是 pretty good，pretty good。誒，這個是這個咖啡票，一樣是 granule 嚟，是唔是？一泡。無，這個是佇內面bag 的 bag 的。哦，OK OK，所以真正粉來，伊毋是成個講。伊是真正伊個咖啡粉，特別內面一個紙的的紙 tea bag 了你啊，了你你浸你浸伊佇內面伊熱水，了伊到熱烏的時，你你浸下格咯。哦，意思是海南，OK，你你識講你用嘅辦法，咱應該講，這個是算做啥物的辦法？你 brewing 的 technique。啊，這個是 Varia 的啦，because 這個是 Varia，because 這個咖啡粉是差不多現在這物件了的。無咧，我是講你 method 啊，你 method，按呢款的 method，你 tea bag 落去，伊會出煮出來，伊泡出來的咖啡是第一上加啥物 French press 的咖啡。對，French press 哈，因為你前面那邊啲熱水，你特別看啦，你會熱水熱，你若是你你水若是baru滾嘅，係那邊了較濟伊味素出啊。你若是留伊個熱水，無無間呢熱了是你係那邊無間呢濟味素出咯。哦，OK，就若是講你你若是講泡成個咱咖啡店的啊，海南人咖啡店的，你看倒落去，你一個流，咱可以倒出來啊。係你是按怎？係你是差唔多一半 French press 呢？啊不，一半 French press and 一半 filter 對對。啊，其實係你特別啊，係你係你特別哈哈哈。伊個我是在講啥是，佢個 brand 吼是真正像個人本來嘅咖啡咖啡店的咖啡店的咯嚇。哦。如果誒，你是咖啡店的啊？我捌我就是咖啡店的用。一一千嘅咯，這是啲舊來咯。哈，只一個無相的啊，夠無夠的 level 咧嚇。哈，這個這個特別伊是真正結啦。啊。當你一包呢吼，像咱normal 熬吼，你一包吼，我甲一做三包本。哦。 And then 你浸三兜的本是真正夠個，你若是講你用啥別個 brand 一搶票，啥是買過你你做一兜爾，伊就是哦， OK 啦，無講真結咯，有啥人講是哦，按呢兜。嗯。但我會問佢，我會問一間新椒啊，你笑啥物毛毛菇？嚇，無啦，無，看你物件。啊啊，這個啊新椒豆豆麵，啊問下豆豆麵，你是佮啉啥物咖啡？在檳城時？啥物事啊？Anything？Hello？檳城時你是佮啉咖啡？我啉咖啡啊，我 last few year in college 時，我有直直啉的。啊，你你啉啥物種？我啉咖啡我無我無。無插伊。我我我是無插，我還沒阮啉的啦。特別我去叫是特特別擺是叫咩？參絲麥料啊。哦，參茶啊，參茶啦。啊，對對對。哦，但你嘛是無無無 sugar 啦，無糖嚇，麥料是。啊，對。麥料是麥無個零絲，我我我會記。哦，了 C 是啊啊 evaporated milk，毋是 condensed milk，evaporated milk C。參絲參參絲的意思就是參咖啡參茶啦，係 evaporated milk。啊，是係 evaporated milk 對。啊。了你當今啊，actually 當今咱有 two in one、three in one 啊。頂到我細漢時，蠻有 two in one、three in one，咁咱不是就家己泡的。無啊，你特別家己泡。我我我無咪頂到咱是 Nescafe，哦，Coffee Mate 啊，Coffee Mate 毋是 creamer 來咩？就是啦，頂到出這種嘅嘛，兩行爾嘛個玻璃罐的 Nescafe 嚇，冇個 Maxwell 咧，Maxwell House，Maxwell Maxwell Maxwell 卡阿達是幾啦？Three in one 係真正甜毋是？嚇啊嚇嚇！你使買 two in one 啊？當今無糖的？有咩？有啊，啊無 two in one 是咖啡的啊，咖咖啡佮糖。 sugar 呢？哦。你有有有別個 two in one 的，本是 creamer 佮咖啡。哦。哦，是啊。啊。哎呀。無糖呢？我人是個啉咖啡的人啊，instant coffee，instant coffee 是屎啊，對啊，是屎啊。方便啊，方便。當今愛多變 desperate 啊。咖啡粉就脆啊，嗬。係咪這個記錄講？咪這個記錄講咩物件？我來回答攏一邊啦。無，頭晚較早是這個記講淡丁。哦。哦，無啦，我講是講佢哋愛啊 desperate 了嘅是是愛做永遠出永遠了嘅。哈哈哈哈哈！佢大冧佢大冧，你講咩？佢大冧。我講下嗰時候嘅時候，嗯，我連個幫連個邊就是個別己泡嘅咯，通常佢哋成個白嘅白絲就係。哈哈哈。 And then 我下個我媽咪就特別係你個別婚，我會爸嘅朋友會爸家會聽。你當今嘛對邊咧隨隨無了，可能當今人就無做啊，無家己加家己。我係爸定到乜是家己 recipe 咋？我係爸個參攞咧，喏，伊個 friend 啊，樣伊一間是開咖啡店嘅。了伊嘛是有伊個 vendor，伊特別去共伊買咧炒咖啡嘅吼。了我爸伊內朋友參與咖啡店朋友個另外一個做先生朋友，用就家己去 test recipe 咯。啊，下到這金糖啊，下到整金 butter 啊，啥物就炒到菇啊，啥物你看你物件，了加落，你用家己做出來，是用家己有賣咗，用咖啡。我捌包啊，往時炒轉來是寫一陣的咧，咧人人賣餅的店的大大鼎的店啊，大大桶的店啊。哈哈哈，對。也來對來，哈，了哇，真正芳咯。了我對來厝咧時，我就是做包咯。你卡你穿咗重，了燒起來，燒到啲白，我這是個我這是個做你燒的，你落去。無不是垃圾。哈？阿哥你爸個你平陽去到去到去到會炒呀？鹹鹹肉呀？去到會炒呀？啊對。啊，成個死啊！這唔我驚是我爸的 classmate 的爸做的。伊是做炒咖啡的嚇？啊，炒咖啡的。啊，我看成個死啊！你講什麼會使？是伊驚，伊驚 take over，伊後生 take over。我我還閣叫 Uncle Mike 呢。伊就伊當伊伊伊就是我你我我迄個毋是用蠟燭啦，我我要用電的，你卡蠟要食針車呢，你卡蠟喺頂面內壓壓啊搖一轉，真的。啊？公司有出了？有啦，你上我特啲這個佢哋這個牛仔會大漢的吼，你我唔知，有哈呢物件過咧，嗰陣時。我爆車嘛，我爆車。我一日蠟燭一個。喲，你你而家是大啲個牛仔嘅啊？我大沙卡嘅瓜。他大沙卡，你大你迄個新安的坑嘅喲。好啦。了 OK，了咖啡個講了啊，過一陣無講到咖啡，一間食咖啡啊啊，毛毛啊，大粒頭你是個食咖啡哦。我細漢有食，當今無食啦。對，無食。無，當今無啉了，sorry。嗯，我不無啉了，當今只少啉咖啡。我頂次去，我當今我啉就是 Milo 加茶呢。嗯。我你你你有啉 in flight 的咖啡的？哇，杯是啊。啊，你杯。真少啦，我較濟有頂次。我較濟是特別少的咖啡。哦，本條。哦，in flight 是特別少的。英國掉，我到東京閣毋知講伊的咖啡是蝦米咖啡來的。我頂到做工的時候，了看到伊有剩誠濟包燒起來，了無也無也 catering catering 無也走，了我人有家己扛轉厝啦。啊，扛轉厝了，我人家己泡，泡死泡久又浸又久，真好笑，袂出味，袂出烏烏。我知啊，我知。我知，攏舉對去是 actually 通泡過咧，泡來。無無無無無無，伊袂袂 day off 過的，伊袂 day off 過的，哈。搞到我那個，maybe 要買啊，expire 哦。無喎，是就是伊人用的喎，我就是無明白。你我去舉伊大哥落來，按怎伊大哥烏烏，按怎我那都去泡都袂烏。這無滾啊！啊，後面誰？唔知喎，maybe 是鬼個比來。鬼個比。啊，哦，就比了，就比你到那邊啊啊，你荷蘭呢？荷蘭，荷蘭，你到到啦，丹麥哈，你到丹麥為為。咁多啲人講我到荷蘭。哦，你特別去 Amsterdam 嘅時嘛？我是去 Amsterdam，你咪是說講。你講特別你特別去 Amsterdam，夠趁去買買啥？Copenhagen。哦，Copenhagen，Copenhagen capital。計啦計啦，其實英國變英國變美國，同今是丹麥變，哇，變荷蘭，嚇變荷蘭。老毛啊老毛啊！Copenhagen 變 Amsterdam。誒，來你去 Copenhagen 的時候，沒去你，無讓那邊，當那邊誒，這個咖啡上，怎人興啥物咖啡？我這邊係咩咖啡啊？這邊人啊400九啉咖啡，大大只幾種話10歐有啊，10歐起有。你是啉按怎款的？有的人啊，嘛是用 filter coffee 咯，啊無是較有時間啊咪用 French press 咯。較無時間無，像我喺做工無時間，就是凊彩泡了。 Three in one 啊。 instant 的緊緊啊。哦。我 instant 的，我泡我較奇怪淡薄啦。我豆豆咖啡我就是放豆油，係豆油放 honey 啦。哦哦哦，嚇，放 honey 個牛奶 honey 咯。哦，你你到厝泡啦？我到厝泡，本是上 honey 牛奶大大隻。Yes。啊，你真夠恁咖啡嘅這邊。你牛奶是咪先當生堆而出來牛奶啊？嗰種 fresh 咯，fresh milk 啦。買換卡頓換卡頓 honey。哈。你咪是隨做，你泡是按怎泡？你泡是用熱水沖啊？熱水沖啊？了，你是 instant 的加，還是你泡泡的？啊，加個早起早起無時間啦，嗰就是用 instant 嘅。啊，所以你係咪幾頭薑的咖啡？嘅咖啡？一頭薑呢，一頭薑。一頭薑咖啡咧係熱水，還是一頭摻做熱水牛奶？係係熱水，係熱水啊，加倒牛奶。了個大漢呢？嗯，裝啲泡咖啡啊，聽到咯咯咯咯是人啲泡咖啡啊。啊，是人泡麵咯。點起啊，阿媽都冇事啦。 Really? I think 啊，I think 是多多麵。多多麵，應該是多多麵，多多麵應該拍字嘅先。伊鐵到 game 我知，伊鐵到 game。多多麵你鐵到 game 啊？伊買曉路啊。多多麵啊？拍 game 啊？拍 game 呀是做咩？我唔知。無可能拍字啦，按呢快。這是拍 game 拍 game 嘅先。 Online game 啊，有可能。多多麵你拍 game 啊？嚇！你拍到 game？哈哈，我知。我聽到。特別特別，actually 我平時是不是你看你台邊嘅 speed 啦，因為我做 programming 嘅嘛。我頭仔聽到你，我聽到你拍字，特別我聽出你拍字快聲，是 display 聲，伊毋是毋是像一個機，噠噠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 ，是噠幾個噠噠噠噠跳來跳去，我也聽出。你拍物件？OK OK。你拍物件落去？ Dota。 Dota 好哇哦！啊，我拍 Dota。呀，OK，等我講問問一句啊，我問問啊。我問問這個 nasi lemak。呀？你出去外口食咖啡是食咩？出去外口食咖啡？啊，order 是啲咖啡。還是啲咖啡店度咖啡冰糕，還是我去彼個 cafe？哦，我是 order cappuccino less milk，特別特特別。大粒包講伊 join 袂著誒。 full 啦 full 啦，room Skype 咧 Skype。 Skype 啊。大粒包伊要去 Skype，你知我 Skype 啥物啊？啊係，我走啦，我去睏啦。毛毛菇你要去 Skype 啊？毛毛菇。啊，你無講喎。我看啦。啊，講啦，我講啦，講啦。毛毛菇，我講你要去睏，日頭欲出了。嚇？毛毛菇你 call from Skype 未 call 我啦？免睏啦，嚇睏啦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 。你無講你呢個你企你吸唔吸嘅，袂講喎。啊，哈哈哈哈 OK OK OK。你 call Skype 嗱，咱當今。啊，我 exit 啦，幾幾幾擺啦？你叫大粒包出來。 OK。啊，會使會使出啦。Yeah, OK, so 啊，英國中啊，我們每路關係個 chicory 的咖啡哈。Chicory 咖啡頂住我嘛是去 Cafe Du Monde，到底彼個啊，這 New Orleans 時下。你看我出味我鳥，Oh my God, you so cute boy。你欲食物件？ Hi baby doll。喵。你個走，寶寶在啲。哇，個大力啊！ OK，你有時啊，我你 chicory 咖啡哈，chicory 是啥物物件來？chicory actually 我唔知是plant 的物件來。你是白的很條？啊，很少我看。Then 伊是摻 chicory 是，that means 伊毋是完全伊粉內面個比的粉，伊個去 roast 是 roast 摻 chicory 去 roast。That means 伊的 caffeine 伊咪是無按呢轉彼個啊，咁你講無按呢轉的誒。哇！你看，這個是這個，我買佇 Sainsbury's 啦，這是法國的 blend。你看這個法國的 blend 啊，你看伊 ingredient 啊，看你毋知會法國的。我 diary 邊 ingredient 你看。啊，ingredient 無啊，特別每 focus 較 back 淡薄，較後尾淡薄。較較冚較冚中色，但係 focus 喺裏邊。你刷去對對，你 left 淡薄，你 left，哈哈哈，呀呀，呀別 still focus 掉你你。 OK，伊講啊，ingredient coffee chicory 45%。 Oh my god！45% chicory 嚇。哦。嗯，tapi 伊個 additive 的 process 呢，我無咩會曉，我無咩會曉。哦，所以毋知你是伊味，但係是 chicory 是做可以烏粉，chicory 做可以烏粉。哦，做係成結烏烏的色。了伊做伊啊嚇，了伊味素呢是做予伊成個，你無係糖分啊，伊有淡薄甜甜淡薄啊，甜甜淡薄。誒，一隻叫啊，這是哦，peppermint，這是臭壞啊，臭壞是 peppermint 哦。 Chicory 是伊個 root，伊人係 chicory root。Why do they put chicory in coffee？哦，root 來啊，所以淡薄甜嚇。 The root of plant，伊個 root 伊人去燒伊了，加伊予伊做粉了，摻個咖啡。了，講就是等於伊人係咖啡，予伊個苦來咧苦。啊！伊賣過呢，一間咧苦，了做予伊有淡薄 chocolate 的味素。哦。所以你看，像個佇 New Orleans 出邊啊，伊人真正𠢕係 chicory 是老邊嘅。誒，學你學招學招來啊，學招。豆沙包本來了。學豆沙包歡迎，學招你學招你會講咖啡啊？啊，我有咖啡嘅。啊，咖啡故事會講下。兩講先，兩講先。 OK OK，啊，學招學招，你是咖喱咩咖啡？當當今咧是 Nescafe，because of 這個啊，誒，攏攏這麼講講了了未？我佇聽攏佇講佇 YouTube 唔知了了未啊？講多謝，我等講條咖啡咯，對。而家這麼有一有有佇 YouTube 有有佇問一人 chicory 啥物啊？啊，當晚應該將無你講，應該將無你講講了，伊講來做予伊的。伊是 chicory 是你講根來啊，root 來啊。啊。哦。是 chicory 是伊會你會食伊的葉的嘛？你會食伊的葉的。啊哈。佢是一種的菜。哦，so 哦，這是一種的菜，是 on leaf 來。哦，我是較食 chicory，哦，你想食 salad chicory 就是係 chicory。青青白白，伊現在叫 Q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 。伊個根呢，伊個根呢，你會燒伊個根，予伊烏烏了，你會解起來，伊大大的時，你解起來做一個粉，了你摻個咖啡粉呢，伊個咖啡真好食。哦，你講伊淡薄水尾淡薄啊，啊無淡薄甜甜淡薄，是對。淡薄甜甜，抑閣淡薄像較巧克力的味素。哦。哦。 I said the prawn is so big here. This one at the back here, the prawn is so small. 的咖啡呢，能夠摻咖啡。加公講伊到伊個，加公你到 restaurant 去啊，當今。誒，sorry sorry，無無啦，我去 take away 啦，我 uncle 欲食蝦，欲食蝦了。我人這邊後尾有一個 take away，伊個蝦誠細尾爾，這叫到佇 city 位，啊，到佇 town 的位，伊個蝦較大尾。哦。 sorry，我想講冚了，感覺我你會聽到我。哎呀。了，OK，啊，so 哦，OK，chicory 我知影，當今我知影，chicory 是 salad，食 salad chicory 就是 chicory。我 all the while 啦，想講 chicory 是 grain 來啊。我想講一般的時候，伊會上個摻去咖啡的籽來。是裝嘅，係裝嘅菜。但係人講 chicory 是講 chicory 的根啦，伊毋是講伊的菜。毋是伊的菜，毋是伊的葉，毋是伊的葉，伊人用伊的根。但係 chicory 淡薄苦苦的呀。伊的菜是苦苦的嗎？peppery 淡薄苦苦淡薄 peppery。伊的葉苦啦，伊的葉苦。嚇，伊葉苦苦淡薄。我毋知伊根是按怎。伊根應該有甘甘的味素啦，啥我啦啥應該是甘甘。OK，來來，咱學學招講就學招。Nescafe 啊，對 Nescafe，小隻 Nescafe 啊。啊，隻 Nescafe。你接落來乜隻 Nescafe 啊？啊啊，頂到是我有一個 science club 啦。所以我 science club 本地啲啲講這個咖啡啊，做一個咖啡好啦。所以 we decided 阮做一個 survey 啊，double blind 的 survey。哦。我去啊去買咖啡啊，啊 test 啊，係咪 Nescafe 本有啊，這個 Starbucks 啊，Coffee Bean 的咧你啊咖啡店咖啡本有買。做咗久啊，這你 test 是？啊，這個 I think 是兩三年過了啦。哦，OK OK。所以 invite 啊，所以叫人來 try 咯，那是你你好 rating 咯，1 to 5 咯，看，都是你是好食，都是無食咯。啊，so the result number one favorite coffee 啦，among the participant 啊，是 Indonesia kapal kapal api。哦，kapal api 啊，kapal 啊咧，kapal 是包頭啊，哦，kapal kapal，船哦，會船。啊，船啊，kapal api。Number two 就是 Nescafe。哦。啊，so after all，甲了講講甲長啦，啲啊，Starbucks 啊，咩啊貴啊，便宜啊。啊，比沙先人見就是啊，啊，這個 test 講 test 是啊，見就是 kapal api 係印度尼西亞的，對。surprise 我覺得是 surprise 我就是就是係個 imported 的咖啡嘛。我唔知啊，白只是咱就 blind taste taste test 㗎英國中，哪係只係知？喂，我最近是 Nescafe，我定咗會食食會出的咯。哦，你唔是講 Nescafe 比？哈，伊伊伊毋是成個聽的咖啡啊，成個便宜咖啡。哈，哈，你看，你捌看到這個無？這是 filter 啊？無。啊，是一種嘅 filter 啦，所以你用一個，哈哈哈哈哈，你係一個紙佇這邊，係佇下底，這個是 single heater 啊，這是一一個一凹爾，你係佇個凹對面，你係你會在水內邊，然後你用這個，哦，這是 French press 呢，差唔多，無，你是 compress 出，對哈，你 compress 出，所以你有感覺，嗯。成個成個 espresso 呢？The benefits of pressure 嚇。啊。誒，我 pressure 是 pressure 誒誒是成個你 OK。你你欲做可以加了伊味素出來。哦，你逼伊出來，你定嘅擠出來。誒，我問你 espresso 誒水嚇，伊是伊個水是滴滴滴落來，還慢慢滴啊，是伊有 press 出來。伊 press 出來。 Pressurize 啊。 pressure 嚇，16 bars of pressure。哦，哦，我毋知，OK OK，別怪 espresso 呢，誒 machine 呢貴。哦，伊伊伊第出誒 at high pressure，high pressure and temperature。一個，哎呦呦，注意，哦，等陣，等陣啊，等陣我個 add，我個 add 這個毛毛菇誒，那我欲予你人看，這個真正貴的。這啥物？滷啊，滷啊是彼個食咧咖啡籽出來放出來洗嚇。對。那佮之前你差唔多相面啊，佮彼個彼個籽籽的咧啊。 Nasi lemak。 Nasi lemak 的籽籽。無啦，無像啦，這個較大隻啦。這個啊，食了你洗伊洗洗伊咖啡籽出了啊，因為伊入去大了，伊大的嗯。acid，食伊個食伊個籽的外面的的 layer，哦，所以伊外面 layer 是有加了伊個苦的味道。哦，所以食伊了的時啊，你去煮伊，你煮伊燒伊了，做咖啡時你啉咖啡，無苦，無無苦的味道，哦，無苦。哦，OK，所以我無頭一擺人解釋我聽，我該明白，做咩事就叫滷仔的咖啡是，按呢啊，做咩事人欲食滷仔咖啡？頂當人是講講，伊伊的滷，我聽人講的是，伊滷仔是去食好的籽呢去食，但所以 pre-selected 敢若是好的籽，我無我無聽過講，是伊是伊的腹肚做予伊外口苦的一無去。哈，伊伊伊 partially digest 伊的伊的籽的的的，伊的籽的皮皮啊，伊籽的皮外面皮。Because 伊籽的外面皮是佮了伊的苦的味素。你攏袂使食咩？個別只食的皮其實。無相。哦，still 無相。啊，我想無相啊，毋知啊，無就是伊會使個加味素。嗯，較好料，攏會使的味。你毋是成個淡仔咧，若是老媽愛攞放屎就小對時舉起來撳。還是泡熱水，泡熱水，泡熱水嘛是沖沖啉咖啡。對啊。按呢，欸了了你你我問 Nescafe 是 Nescafe，佮平常時人的咖啡店的咖啡有啥物事無相啊？啊，我伊啥物物件清茶哈？啥物啥物是平常時咱咖啡店的咖啡？Nescafe 呢？Nescafe 呢是你做你的咖啡，你泡你咖啡了啦，你做去 dehydrate，了你你哈你 dehydrate 伊，所以變變做粉去。哈哈，按呢爾。啊啦，嘛是，但係伊個咖啡嘛是做咩事清茶味素咧？我是講伊是叫做 dehydrate 了。過煮了，伊就過煮了，就過做了誒。煮啊，比煮過嘛是香嘛。兩萬。上個你上個你啊，你看啦，嗯，你欲你欲食湯，你欲食湯，你煮伊湯頭先，你你去 dehydrate，你 freeze dry 伊，變做粉。啊，伊變做粉。了你欲啉那個湯的時，你加下熱水，去一斗，去啉，特別特別特別吼，特別伊個。伊 process 無相嗎？有可能伊味素相。這是我加咖啡的。哦，我加咖啡，我 coffee grinder。啊。我那邊有，那邊有咖啡，我baru 加。所以你人食咧 3 in 1 啊，2 in 1 咖啡，毋是相個款的辦法，毋是。無無無，彼个是正正是有伊个咖啡粉。喂，我人泡咧 2 in 1 3 in 1 咖啡是沖咗水之後啉咩無？Sorry sorry sorry sorry，哈哈呀呀呀呀呀呀呀！所以你彼本是 granule，就 means 伊是 granule，伊泡了了 dehydrate dehydrate 了的時係，係咯，佢彼個是 instant 啦。 Yeah。 That means in 個個比 Nescafe 就是頭一道頭一個誒 3 in 1 2 in 1 嚟，3 in 1，無是 1 in 1 嘅。所以 1 in 1 啦，Nescafe 是 1 in 1。你敢若 one 呢？啊，one 了。 Nescafe 是 OG and it 1 in 1。嗯。特別係，嗯，我毋知，我無我無我無 compare 過啦。不這個時候應該中，啊，咱去我對的是咱拄著是咱去啉咖啡時啊，咱去你去揣一得了 reputable 的咖啡店的時候，無相款無相款咖啡我 try。較好你若有叫無毛白，話人嘅無毛白較較會曉嗰邊嘅。伊帶我去一個啊，無毛白帶我去吉隆坡位啊，伊帶我去食一個嗯 single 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 farm 的 single source 的咖啡。哦，哈哈哈，好食。哇，真正好食哦！了伊人分有 Kona，伊人分有 Kona 的 coffee，Kona 的 coffee。 Kona 夏威夷啊？無無無無無，Kona 是伊 method，Kona 是伊 method。哦，我想 Kona 是未來。 Kona 的 method 是你有兩個玻璃罐，OK？一個玻璃罐佇頂面丟你的咖啡粉，了佇下底是一個玻璃罐是燒伊水，了你下海佇下底這個是。哦，OK OK。啊，了伊水滾的時，伊起用一個一個無無無，一個 pipe，哦，所以滾起是一卜卜去頂面。伊浮起內面，伊的頂面的個玻璃，起頂面玻璃是伊摻佮伊伊摻佮你佮伊的咖啡粉。嚇！了隔了伊水起的時，你就袂你你袂使你袂使點伊開啊！I know I know I know，你過掉嚇？你就欲過掉的。可能 release 啊！嚇！隔了伊水起去內面頂面時，你舉伊可以走，你舉伊可以走的時，伊下底的玻璃，嘛是有 vacuum 咯。啊，所以就對。嚇！伊就嚇伊就個冷的時，伊掃伊的伊的咖啡落來就對。所以咖啡落來就對，隔了伊咖啡落的時，你舉伊頂面的玻璃走，了你你舉伊的咖啡來倒予人啉。哦，係咧是個應該應該掉伊是是 consider 用 distilled water 來煮伊。哈，你 coffee purist 用 distilled water。哦，coffee purist 用 distilled water，因為因為 hard water 伊人講，伊伊伊伊有淡薄啊，無無毋是鹹鹹，伊伊做予伊的咖啡的味素無咁呢好勢。哦，伊 corrupt 伊 corrupt 伊的伊的味素。特別我呢，我食袂出，我袂我我食袂出。誒，個你是啥物 K O N A 啊？個哪？C O N A。 C O N A。嚇，C O N A，你去 Google 來看啦。嗯。特別好，水 depending on 你水好咧，咖啡 taste 來無相嘅哦。啊。對。因為到英國，嚇英國嘅水就 London 嗬，伊水個咱叫hot water。啊。 hot water 無好無好。hot water，咱若是講你見大 North of London North of England 嗬，你水較標曉，咱你水較甜哦，soft water 嗬，你水較甜哦。哦。你咖啡出來，你白出來本是較甜的味素。了啊，嗰個項我每啷嘅就是 cold brew。唔來。誒，cold cold brew 啊，啷嗰邊有興哦。啊，我本有 cold brew。我唔知係咪來。我我本有 cold brew，我我是趁那邊學做 cold brew，所以我有一個冊。啊，我我是 America's Test Kitchen 有一個 recipe 我做好食哦。 cold brew 呢，因為你若是無用熱水呢，佮了伊的苦物件無出來，敢若濟。我是啥物物件無？你知啥物物件？我我無 suka 會泡有熱水泡的咖啡，伊有酸味，我無 suka 伊有酸味。啊，所以你做 cold brew 啦。啊，特別 cold brew 的 caffeine 誠懸。這無這無苦的啦，哈。因為伊 caffeine caffeine I think is water soluble 還是 fat soluble 毋知，你每大粒頭。 I think 是 water soluble because 啊，伊人講伊 caffeine 誠懸，所以我你這啥物咧？你這哦這這個個哪？cold brew 的啦，cold brew。哦，我係咖啡啦，係檸水啦，你你放伊，你放伊過咩？ 24點鐘哈，我的我的頂日我做一道的，我做兩道。而且我食 suka 本是講我 summer 的時做咧，我是做 cold brew 咧，嚇，我燒到酸度，但我倒到酸位，了我加摻淡薄水來啉。啊，我是講，我是做 brew 幾點鐘啊？48無，是48。都 cold brew 是咖啡冰。嚇，特別無無無 cold brew 是用冷水，用冷水做咖啡。嚇，冷水泡的咖啡，伊毋是真係泡啦，你都無熱水嘛。所以伊是用伊加伊粉咧，嗬，你浸冷水，浸加一隻久浸啊48點鐘啊，二十24點鐘，48點鐘，浸加伊了時你加倒伊會搭啤出來，伊的伊的咖啡的籽，特別你欲用 double 伊的，你就欲用遮濟籽的啦。哦，OK。了，特別我 suka 的是啥物？伊會食伊誠 smooth 的，伊會伊無濕濕啊，伊無濕濕的，誠骨，伊成啊，伊伊濕濕了個無水味。哦，OK。特別愛啉熱的，燒的咖啡嘛，袂使用 cold brew 還是 after that 愛 microwave。你 heat 啊？microwave。我毋知人 cold brew 較較濟是無做熱咧，還點樣？係咯，佇這邊哦，彼人 cafe 伊做扁扁的呢，伊賣佇一罐一罐。哈哈哈哈哈！恁啊，because 是誠久的嘛，特別用做誠久的 process 誠久的。 OK OK，我了正先個了。有一個 AeroPress 的咖啡啊，我有一個問題，佮一個 AeroPress。你做 AeroPress 的咖啡哦，我逐擺予你看，你訂出的。哦哦哦哦，呀呀呀！你看伊個邊，做一個無 crema，做一個無 crema。 Crema 是伊淡薄白白配啊。嚇，白白配，呀，對。啊，你那麼若是泡 espresso 之後啊，伊頂面個了，你看首先啊，你想講有牛奶那邊。哦。如果伊頂面加了配了，白配。哦。我咧是叫伊 crema 啦，所以你知伊 pressure 真正懸。哦，應該點你 press 你 press 伊有大力嚇，伊包的。我 press 真正大力的啊，佢一下爾。一萬八啊！真正雜雜。我掟佢真正大力的，because 我 suka 伊味素出來，我 suka 個了伊烤個了伊烏個了出來。你你你用幾多隻咖啡粉？One scoop, one coffee scoop。應該用 one coffee scoop standard 誒，你會變一個 standard coffee scoop 誒。哈哈。你講應該用你講你訂，你訂伊我用，咁我我咖啡是 medium to dark roast，我無用較少㗎，係我無用 medium，我用 medium 或 dark roast，所以你用一個 standard coffee scoop 是按呢款。嗯。應該點啊？你個你講你訂伊嗬，你有清茶咩？你就擠就就擠伊，伊有一包嘛？伊有一包就對。你個正正正正嘅，你看咧嗬，你個，係咧，按做咩事？你係你你就 compact 啦，有影響伊嘅 flavor。這個你無通 compact 伊咯，這個你無通 compact 伊咯。你 Aero Aeropress 你無通 compact 伊。你無通 compact，你敢若倒伊做伊上加較上加 French press，伊上加 French press。特別我我看我我我我嗯我 espresso maker 呢，你看你特別用按呢款的物件，OK，你用嘅 the pressure cup，你係你個咖啡粉佇內面去俾，正正嘅對，然後用這個，掟落。你掟落，你掟伊個咖啡粉落，可以 flat 做可以按，啊，啊，可以按。我想我我我未想到，做咩事按會影響伊個 flavor 咧？ Because 你無風內面。哦。你無粒咯，風內面有有風，所以 space 啦，啊。哦。伊伊敢若敢若伊粉爾，粉佮水爾無風內面，無 air space。哦，明白啊，明白啊。哦，espresso。了你了你你人啊咧啊泡了迄個 espresso 的咖啡，伊個咖啡泡啊。啊？過啥過用過啊？無用過啊，真啊！我都欲食咧較清嘅咖啡啊，你咪是可以過去泡過。袂袂袂，無伊無味素啊！本話無味素做一過了。特別啊，我講你聽，你若是有花啊，你點下家己你的花卉啊，真正好，予你的花，若欲出花是你做肥做肥。哦。哦。肥是 fertilizer 是無？哈哈哈。哦，肥肥肥成個 fat 嘅肥啊！對，肥。阿 John，阿 John，我走啦，阿 John。 OK，拜拜。我我走了。大家拜拜。 OK OK，拜拜，拜拜。咁就是走。誒，你看，你話我講拜拜，這間叮當嘅，伊想你講拜拜呢，就是 OK，欲屁來啊，對。那趣味，你講拜拜就叮當。誒，嗯，閣有閣有一間，但我捌看到人 call 我啊，Vivian call 我，Vivian 是誰啊？我豆沙包。哦，但係你未接就頭先叫我，我接啦，係啦。哦哦哦，sorry，我冇看到你 message，我沒知沒知，了 Debra 啊，不嘟不嘟嘛，又冇教我講，有人走了。啊。我啲 steam steam 啲把你請你啦。哦哦，你到 Australia 嘛係？啊，對對，你朋友 contact 我。哦呀呀呀，就 stop 伊 message 我來 message 我，特別伊蹛 North side。哦，伊講誠少去 city。哦，嗯。哦，I see I see，會叫我共你講我一個同學，我捌伊一年嘅。啊，是咯是咯。但就冇啱細漢較大漢，都真大漢了。伊叫伊叫我 parents 爸爸媽媽。哇！只客囝嚟看啊！對對對，伊上個一對兩，唔想 K 8 K 萬呢，because 我媽介意嘛，我媽介做先生介意。啊！我計 miss 到人呢，我計無閒呢，這幾這幾禮拜。哦，係咩事？做工無閒，我唔是真無閒。哦，我讀冊，我做工啊。誒，我提我 professional paper，所以我 final paper 啊，所以我。你不是做 accountant，還是？你是？啊，我做 auditor。 auditor 啊，有你教我朋友講哦，你是做 auditor。有有，伊教我講伊是 accountant。哈。哦，幫光。哈，幫光咯。啊，幫光幫光。哈。我無啉咖啡的啦。你無啉咖啡啊？我無啉咖啡，應該啥物事哦？有一道，我頂我7歲時候，我啉彼個 3 in 1 的 packet 的啊，啉咗介好啉的，你知哦？了，我加 continue 啉第二包，加 continue 啉第三包，at one roll at one roll 你知哦？了我我我胃流流流冷汗，了我都無好事。 Caffeine overdose 啊！哈，是 caffeine overdose，規人 steam steam 按呢款，了我毋敢啉了咯。哦，流屎無？流屎。流屎有本啊，淡薄啦，無按呢解啦。了閃本。跳跳跳跳跳跳跳，對對對。欸，我真夠跳，我啉美國嗰邊。哇！那欸英國啊英啊英國中，那我陪你個病逼，就是講我啉馬來西亞個，馬來西亞嗰邊是有摻 chicory 本的哦。 Yes。 Because 我是啉的馬來西亞個啤吼，我心袂跳啊。我啉美國的個啤我心跳，因為伊是加了個啤。馬來西亞人摻 chicory 毋是欲做予伊味素的意思，伊是欲做伊是鐳的意思，所以較較較有較有哦，大力得啊！哦，欸特別特別無啊！點解我的爸人家己做時有無係 chicory 嗎？因家己炒的時是干焦咖啡，按怎我會啉啊？頂頭。哦，嘛是嘛是咪是用泡的辦法。欸，特別無 dark roast 較少 caffeine 的對毋對？The more you roast, the less caffeinated it becomes 嘛對。 I'm not sure about that. Because 你成個是，你我聽過，你若青的 roast 是若是 caffeine 的，了 in the process of roast 是講 drop 哦，是 drop back。我知，你就較久嚇，較濟。我聽，我是你去揣看著啊。我聽過你，我我我你 research 看，because 我捌聽過講你你 during the roasting 的 process 的時候，你會 lose caffeine 去。所以你 the darker the roast，你對 caffeine 就無呢濟。Because 你無無 lose 你的 process。我無啉咖啡，特別我 suka things that cook with coffee，像個 tiramisu 啊。哦，dessert。嗯，啊，dessert。 Coffee flavor ice cream。 Yes。哦，coffee 咖啡的，我就是個食咖啡 ice cream 的，咖啡 gelato 啊。我個咖啡的 alcohol。哦，哈，Baileys。哦，加 Kahlua。哦，Kahlua，對對對。 Yeah，我是加 Kahlua。哦。我袂曉用咯，Baileys，我一罐啊，燒誠久了咯。唔係用 Baileys，用 Kahlua。你咪是係生你啉了？哈，係生下倒來啉啊？On the rock 啉，哇！我成個就教啦，我成個就教啉酒啊，我。 Another 蘑蘑菇啊。哈。 Another 辦法就是 if you can get fresh milk，哈哈。用 Baileys 摻加 fresh milk。哦。你愛愛加咪？咪加。 Okay。你 just 倒啦，你你 fresh milk 加 Baileys，你 just 摻，and then 你 just 啉。有有這對有這。 John Mulberry Park。哈哈。 Depending on how 就水落來咯。哦，OK，明白。OK So 你你你 whole cup of milk 對的 2%。你家己切，家己 test 啊，看你 Full milk 啊，full milk and then 你過來係你會 Baileys 啊，你嘛用 powdered milk 啊，Baileys 未啦。我我 miss powdered milk，我食久無啉 powdered milk 咯。欸，powdered milk 我講聽 powdered milk 啊，你家己係糖佮 powdered milk 啊，係買咗摻起來是頭跟頭跟食就好食，食巧克力。 Yeah, diabetes 死啊！應該點你 research？ Okay, John. 咖啡機的 caffeine 是你看伊的種，type of 就是伊的哈，伊伊伊種的種。哈。你的咖啡機你燒較烏呢，伊會籽揪起來。OK，所以籽較 dense。了你去加的是做粉的時，你就欲用較濟咖啡籽做做你的粉，偌濟粉。那意思就較濟 caffeine 咯。對對。哦，所以意思講得，就是講會較較烏的咖啡較濟 caffeine。較白的 roast 無燒伊較咧濟，伊較少 caffeine。哦，那 OK，我看到是 caffeine loss during roasting。During the roasting process, a bean loses its mass. If you measure your coffee by scoop, 這對嗎？However, if you weigh out your scoop, darker roast will have more caffeine because oh, okay. 伊講的是啥啊，你伊想的意思。 Yeah. 得得得得。If roasted coffee will have more caffeine. Light, wait, wait, wait. Light roasted. Yeah. Light roasted. Yeah, light roasted coffee will have more caffeine. Why 啊？哦，tapi scientifically you measure by mass, not by volume 嘅咯。Scoop 是 by volume 嘅。If you go by mass, you go by mass, you are concentrating 你你你做起較濟。啊哈哈。 Per unit mass 較濟較濟 caffeine。咁怕怕爛。了啊啊！這個你無無無估你講你會你是甲用你的咧，你你會家己加個咖還是你個毋知講咩個？無我我我買了，我買幾 set 對來了，我是愛鐵佗這物件，但我我點點 fail，我 fail 做我 espresso 做甲洗頭水，可能甲拄夠啦。你有你有彼个 espresso 的 machine 啊？較有，甲了有，了了就是 experiment 食一個啊。無無，我等無毛白過來咧，我叫愛叫伊教我。哦哦哦。嚇，然後暫時一定愛食咖啡的。哦。嗯。我想你買你 machine 啊，一頭對 instruction 咧做到嘢。無，但是我問因講，講，when 你放佇伊會包得入去的時，愛放就這啊啊，愛慢捌無，愛有有有大力，愛注意嚇。無，我知個真正大力。我熱甲海真正病。欸，你看，逐擺咖啡店面這隻骨咧，按呢，嘟嘟嘟嘟嘟嘟按呢喎。伊人無，伊人特別做工真正快呢，伊人嘛攏有點上去熱熱熱。啊，這個對對對嘅。做你看啦，你會手軟嘛？整三擺，整三擺。哦。欸，你毋知有彼个咧，成講你物件予你 Q 啦，予你慢慢按按按按，pressurize 就伊。有，我捌看著有，邊攏本有。我你係那邊攏你掉一個物件落。嗯嗯嗯。欸，這濟人我看著樣是熱病了，吼，伊無想無伊咖啡店的啊，按熱熱熱啊是下到邊的時候，過來過來泡，過來過來泡。 Right。 OK，感謝。當今日我講甲啊，講甲攏咖啡咖啡啉甲袂睏啊，得得咧。阿妹啊，啊，這禮拜咧，我特別記得，咩早起的時陣啊，早起的是，Oh my God！早起的是啊，查某，毋是查某婆，粿大欖，粿大欖加無加講過這個，閣有裝啊，粿大欖了閣有，哦，囡仔，欸囡仔個這個，囡仔，囡仔是多多面，但我這間早起是一水，兩間走嘛，哦，祖哦，祖比，對對對。哦，祖比粿大欖啦，然後閣有嗯putu mayam 啦，滴咖雞啊，英國中加工多多麵豆沙啊，多多大粒包，大粒包啊，啲 nasi lemak，哇，人今日不是暗講椒啊，閣有啊毛毛菇，閣有胡椒，閣條胡椒。胡椒這邊。啊，胡椒，閣胡椒，閣有大粒頭。OK，感謝各位聽眾收聽，下禮拜再見，拜拜。拜拜。拜拜。胡椒歡喜，伊食久無來啊，感謝你來，拜拜。嘿。